ফুড়িরে বলকো মারতাম কিলা? ওগু যদি বলকো মারি দিতাম পারতাম, আর হাল্লা না হামাইতা। বাহ, বাহ, বাহ। কিতা গো? হ্যাঁ? ফুয়ায় কিতা মোবাইল দিয়া তুমারে পাপ করছে নি? জি না। আস্তাটা দিন তুমি ঘরো থাকো না। জি না, জি না। পাপ করছে না। পাপ আমি করছি মোবাইল একটা আতো নিয়া। তুমি পাপ করছো? মানে কিতা? মানে কুন্তা নায়। কইরাম ইগু চালাইন কিলা ইখান তো জানি না। আর আমার হালায় ফেসবুক খুলিয়া দিয়া আমারে আরো বিপদো ফালাইছে। ফেসবুক নায়, ফেসবুক। আর তুমার ফেসবুক খুলার দরকারটা কিতা? আমি কইলাম নি? নাতিয়ে খুলিয়া দিয়া কইলো, "নানা, ফেসবুক যদি তুমারে খুলিয়া দেই, তে তুমার সময় কাটবো।" আর আমার জোয়ান কালর ছবি এটা লাগাইয়া দিছে, আমার নামর করে দি লাগাইয়া দিছে ফিজ। আর খুলিয়া দিয়া তো ভালাউ করছে। এর লাগি কিতা সব সময় তুমি ফেসবুকো ডুবিয়া থাকতায় নি? মাই গো, বইন গো, কিতা কইতা কেনে? আমি ডুবলাম কই, আমারে ডুবাইছে। কে তুমারে ডুবাইলা? না মানে, এখন এক কাম করো, বাচ্চা তো দোয়া করো, করো, পেটর ভুকে ভালা লাগে না। ভালাই না নিব গে কিছু। অনো খাড়াউক্কা। আমি অইলাম সোনারা বেগম সুনু। দিতাম নি? কিতা? সুনু। চড় মারিয়া দাঁত হকলটিন ফালাই দিমু, লুচ্চা বেটা খানর। আমি তোরে অনো খাড়া করছি এক দরকারে। আমি মুরব্বি মানুষ, আমার লগে ইতা কি জাত ব্যবহার? ব্যবহারর তো এখনো কুন্তা করছি না। এরে, কুন্তা করা লাগতো না, কিতার লাগি খাড়া করছো সকাল কও। প্রিন্স কটাই মিয়ার বাড়ি কুনানো চিনো নি? কিতা? প্রিন্স কটাই মিয়া? এরে, তানরে তো চিনলাম না, তবে শুধু কটাই মিয়া তারে চিনি। ও, তান বাড়ি খানতা কুনানো, আমারে একটু দেখাইয়া দেও। কিতার লাগি? তানর কিতা লাগো তুমি? তান বউ লাগি আমি। তুই ইতা দিয়া কিতা করতে? তার বাড়ি খানতা কুনানো, খানতা আমারে দেখাইয়া দে। না, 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 কইরাম, কইরাম, এরে। অউ সুজা রাস্তায় গিয়া ডাইনে মুড়া লইবা, লইয়া বাউয়ে গিয়া একটা দোকান পাইবা, যেছারে জিকাইলেউ নানি, কটাই মিয়ার বাড়ি খান দেখাইয়া দিলাইবা, বুঝছো নি? কইলে তো বালা কথা, অততা ঘুরাই পেচাই কইলে কেনে, হি? যা তোর সাইড বালা, নাইলে অনো গাড়ি লিলাম অনে। না গো বইন। ইলা মোবাইল সাংবাদিকতা কইরা দিন যাইবো কিনে রে বাবা? যাইবো আব্বা, যাইবো। খালি মনিটাইজেশনটা অন করতে দেউক্কা। এরপরে খালি দেখবা ডলার আর ডলার। ইতা তো আরো এক বছর আগে কইলে, ডলার তো আর অইলো না। এ বউ বাপের কান্দো বইয়া খায় রে। আরে বাবা, আব্বা, তুমি খানির গুটা দিও না। জন্ম দিছো, অখন খাওয়াইতা নায়? খাইতে তো বেটা, আমি না করছি নি? বাদে আমি বিহন কিলা চলতে, নিজের ভবিষ্যৎ আছে না? বাদর খান বাদে, এখন এত কিওর চিন্তা? অয়, তুমার কুনু চিন্তা করার না থাকতে পারে, কিন্তু বাপ হিসাবে আমার চিন্তা করার বিষয় আছে। আচ্ছা রে বা, চিন্তা করবায় নে, অখন আমি গেলাম। আচ্ছা, এখন তুই কই যাইতে? কাম আছে রে বা, গেলাম আমি। হ্যাঁ? চাচা, অনো একটু খাড়াউক্কা। চাচা, ভাইসাব কও, কুন অ্যাঙ্গেলে আমারে তুমার চকুত চাচা লাগলো? আহা, চাচা রাগ কররা কেনে? আপনার তো আর বয়স কম অইছে না। আবারও চাচা মনে অলা কর, আমি এখনো চিরকুমার রইছি, বয়স অইলো কই? আচ্ছা ঠিক আছে, আমারে একটা কথা কউক্কা, প্রিন্স কটাই মিয়ার বাড়ি কুনটা আমারে একটু দেখাইয়া দিবা নি? প্রিন্স কটাই? কটাই আবার প্রিন্স অইলো কুনদিন? ইতা তো অততা জানি না, তার বাড়ি কুনটা অখানতা আমারে দেখাইয়া দেউক্কা। কটাইরে দি তুমার দরকার কিতা, তারে চিনো কিলা? তানরে আমি বালা পাই, তান লগে আমার 6 বছরর প্রেমর সম্পর্ক। হ্যাঁ? ইতা কুনদিন? আমারে তুমি সবতা খুলিয়া কও চাই। আচ্ছা, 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 ইগু তো বাড়ি অন্যায় কাম করছে। হে, না, না, অত বড় অন্যায় তো মানিয়া নেওয়া যাইতো না। আমার তো একটা দায়িত্ব আছে কমান্ডার হিসাবে, বুঝছো নি? সবতার বাদে এ যে কাম করছে, গুরুতর অন্যায় করছে। আপনে যদি আমারে একটু সহযোগিতা করইন, তাইলে আমার বড় উপকার অয়। কটাইরে যদি আমি ই জীবনে পাই না, তাইলে আমি ফাঁস লাগি মরা ছাড়া আর কুনু উপায় নাই। না, না, ফাঁস লাগিয়া মরা লাগতো নায়। আচ্ছা, আমারে একটা কথা কও চাই, তুমার কিতা এর আগে কুনু বিয়া শাদি অইছিল নি? মানে সংসারী আছলায়? জি অয়, এর আগে আমার আর দুখান বিয়া অইছে। আরো দুই বিয়া অইছে? তে ই দুখান ছাড়ি দিলা কেনে? জি, পয়লা গুয়ে নানি আমারে একটু রাগ তুলাইলিছিল। আর রাগ তুলাইতেউ নানি আমি টুসি উসি মরিয়া নখ মুখ ফাটাইয়া আর আমি আমার বাপর বাড়ি আইছি। বাদরগু? হে মদ আর জুয়া খেলে, অতার লাগি আমি আমার বাপর বাড়ি আইয়া আর গেছি না। এখন যদি কটাইয়ে তুমারে না গছে, তে কিতা করবায়? Direct murder. হ্যাঁ? বুঝিলাইছি, তুমারে দি আমার অইবো। আমারে দিয়া কিতা অইতো? কুন্তা নায়। কটাই অইলো আস্তামুলি একটা খাটাস, অত সহজে তুমারে মানিয়া নিতো পারতো নায়, বুঝছো নি? তুমারে আমি সব ধরনর সহযোগিতা করমু, তুমি যদি আমার কথা মতো চলো। কিতা কথা? তুমি সুজা তার বাড়িত গিয়া আমরণ অনশন আরম্ভ করি দিবায়, বুঝছো নি? তুমার লগে আমিও থাকমু। যত সময় তুমার দাবি মানা অইছে না, অত সময় তুমি আমি দানা পানি কুন্তা খাইতাম না। কুন্তা না খাইলে তো আমি বাঁচতাম নায়, পরে আমি হুকাই যিমু। দূর বেটি হেটি, তোর যে শরীর, হাত গাঁওর মানষে খাইয়া ফুরাইতো পারতো না, তুই কইরে হুকাই যিবি। খাইবে নে, লুকাইয়া খাবাইমু নে এমনে, বুঝছস নি? অখন আমি তোরে কই। অউ দেখেন, অউ দেখেন। অউ গিয়া মুড়া মারিয়াউ কটাই মিয়ার বাড়ি, বুঝছস নি? আর হুন, তুই গিয়া চেনাইস না, কইস না, এর আগে বুঝি অইছে তো। কইস তুই এখনো অবিবাহিত, বুঝছস নি? সকাল যাবি বাড়ি আইলাম, ব্যানার এখান করিয়া নিবি। আচ্ছা, ঠিক আছে, তাড়াতাড়ি আইও। হালাই তুমি হেড়ে খেলাও খেনে, রঙে রঙিলা হালাই, হালাই তুমি হেড়ে খেলাও খেনে। কটাই তুমি হেড়ে খেলাও খেনে, রঙে রঙিলা কটাই, অখন তুমি হেড়ে খেলাইলায়। পাইছি বহুত দিনে, সাকটাও বাজাই। আমার হালা, অউ রাস্তায় যাইবা, তার অনো বেরু। আইয়া লেখই বুলে আমার ওগু বলকো মারিয়া দে। বলকো না মারলে যেগু না ওগু হামাই যায়, যাও ভাই, বুঝছো নি? মেসেঞ্জারও। এক মেসেঞ্জার লইয়া যে মরা মরছি, হে কয় আমার ওয়ার্কশপ খুলিয়া দিত। ও না, না। হ্যাঁ? না, কিতা করো বইয়া? কিতা করতাম? তুমি হালার মার চাইরাম। আমারে ই কুন বিপদো ফালাইছো তুই? আমারে ফেসবুক খুলিয়া দিয়া। ও কিতা কইলা? আমি তুমারে আবার কিতা বিপদো ফালাইলাম? তে নাই নিচে। তুমার মাউকে কিছু কর লাগলো, এগুলো কিতা করতাম? বিয়া করিলাও, চাইর বিয়া তো জায়েজ আছে, তুমি না দুই বিয়া করবায়? মনে ওলা কর, ওমে হালা। অখন কিতা আমার বিয়া করার সময় রইছে নি? অখন আমি আমার ফুয়া বিয়া করাই। ইতা কুনু ব্যাপার নি, বাপ ফুয়া একলগে বিয়া করিলাও। এরে হুন, তোর টেঙ্গো ধরিয়া কইরাম বুঝছত নি? ও আমার ফেসবুকটা বলকো মার। আচ্ছা, দেখি, দেখি বল। বলকো মার, বলকো মার। আমারে আরো কইলায় তুমি, ই? তুমি আমারে কিতা কইছি? ওয়ার্কশপ খুলিয়া দিতে। ওয়ার্কশপ খুললে বুঝছো নি? ও নো, আর কিচ্ছু অইতো না, শেষ। একবারে বন্ধ। বন্ধ নি? একবারে বন্ধ, শেষ, আর কিচ্ছু অইতো না। ওই যে, অখন যাবা আল্লাহ, তুমার আর টাইম নেই। দেখছো নি, দেখছো নি, গাঁট ফাড়াইয়া হারলে খেওয়ানি খাড়ালা। আবার হালা রে, তুমি অখন হরমে নাইলে লাত্তি বুঝি যা। ওই, ওই, যাইরাম গে। এই যে, দেখতে যাই, কত বড় বিপদ আমারে ফালাইছে। এখন আর হাতটা। ওবা, মোবাইল সাংবাদিক, বুঝছো নি? খালি সাংবাদিকতাও কররায়, কিন্তু গাঁওত অত বড় বড় ঘটনা ঘটে, ইতার খবর রাখো নি? ইতা কিতা খবর না? গাঁওত আবার কিতা বড় ঘটনা ঘটে? হ্যাঁ, ইতা তো খবর রাখো না, খালি তো সাংবাদিকতাও কররায়, বুঝছো নি? জিন্দেগানিও কাটাইলিলা, কিন্তু বালা কুনু খবর দিলা না। কটাই মিয়ার বাড়িত তো ফুড়ি এগু গিয়া উঠি গেছে। কেনে ফুড়ি উঠতো? কটাই মিয়ায় নু ফুড়ি এগু লগে 6 বছর সম্পর্ক করছে, মানে প্রেম করছে। করিয়া ফুড়িয়ে যখন বিয়ার কথা কইছে, হে অস্বীকার করে। অউ নু বিয়ার দাবি লইয়া ফুড়ি এগু তার বাড়ি গিয়া উঠি গেছে। ইটা তো বউত বড় ঘটনা বা। আমার পেজর মনিটাইজেশন কে আটকাইতো। ই ঘটনা তো ভাইরাল। সকাল কটাই মিয়ার বাড়িত যাও, আমিও আইরাম, বুঝছো নি? গিয়া direct live. যাইতাম মানে, ও, অখন যাইয়া। যাও, যাও, সকাল যাও। হালাই তুমি হেড়ে খেলাও খেনে, রঙে রঙিলা হালাই, হালাই তুমি হেড়ে খেলাও খেনে। কটাই মিয়া, বহুত দিনে তুমারে সাটো বাজাই। এখন বুঝিবায়, বুঝছো নি, আমার লগে তুমি কিতা ঘটনা ঘটাইছো। অখন তুমারে এমন ফাটা বাঁশর চিপাত হারাইছি, ই চিপা থাকি তুমি সহজে বার অইতায় পারতায় না। মাই গো, নারী কেলেঙ্কারিত ফাঁসি গেছো, হেডলাইন অইবো, পত্রিকার নিউজ অইবো, দরকার লাগে সাংবাদিক আরো চাইরগু আনমু খবর দিয়া। আর বাকিটা তো আছে লাইভ, তার ফেসবুক তো ভাইরাল।